హలో అండి, నమస్తే. వెల్కమ్ టు శ్యామ్ స్వదేశీ స్పెషల్స్. నేను మీ శ్యామ్లా. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? ఈరోజు నేను మీకు ఫస్ట్లీ చెప్పాల్సింది థ్యాంక్స్ అ లాట్. ఎందుకు అనంటే మీరు ఇచ్చే ప్రతి కమెంట్, లైక్, షేర్ అన్నీ చూస్తున్నాను నేను. అట్ ద సేమ్ టైం ఏంటి అంటే నేను మీకు సారీ ఎందుకు చెప్పాలి అని అంటే నేను మీకు ఇమీడియట్లీ రెస్పాన్స్ ఇవ్వలేకపోతున్నాను. అంటే మీ మెసేజెస్, మీ టెక్స్ట్ మెసేజెస్ అన్నీ నాకు రీచ్ అవుతున్నాయి, బట్ నేను మీకు రెస్పాన్స్ ఇవ్వలేకపోతున్నాను. నాకు కొంచెం టైం డిలే ఉండటం వల్ల అండ్ సారీ ఫర్ దాట్. ఏమనుకోకండి ఇవ్వలేకపోతున్నాను అలా అని. గురించి ఇది నేను మీకు ఫస్ట్ చెప్పాలనుకుంది. అండ్ మొన్న నేను చేసిన ఈ ఫ్రూట్స్ ఏదైతే పీలింగ్ ఉందో దాని గురించి నన్ను కొన్ని డౌట్స్ అడిగారు కదా. ఆ డౌట్స్ నేను ఇప్పుడు క్లారిఫై చేస్తాను. ఫస్ట్ థింగ్ ఏంటి అంటే అల్లం తేనె రసం చేసినప్పుడు డయాబెటిక్ పేషెంట్ అయితే ఏం చేయాలి అని అడిగారు. ఇన్ కేస్ డయాబెటిక్ పేషెంట్ అయితే 1/2 స్పూన్ తేనె, 1/2 స్పూన్ అల్లం రసం రెండు సమానంగా ఉండాలన్నమాట. యాక్చువల్గా అయితే ఇప్పుడు 1:1.5 రేషియో ఇచ్చాం కదా, అది కాస్త అంటే 1 స్పూన్ అల్లం రసం అయితే అందులో 1/2 స్పూన్ తేనె ఉండాలి. తేనె ఎక్కువ క్వాంటిటీ ఉండదు, అల్లం రసం క్వాంటిటీ ఎక్కువ ఉంటుందన్నమాట. సో ఇలా డయాబెటిక్ వాళ్ళకి తీసుకుంటాం. మీరు సైమల్టేనియస్గా మజ్జిగ కూడా తీసుకోవచ్చు. సో ఆ డయాబెటిక్ వాళ్ళకి అలా తీసుకుంటారు. సెకండ్ థింగ్ ఏంటి అంటే మనం ఫ్రూట్ పీల్ చేసేటప్పుడు నాకు రావట్లేదండి సరిగ్గా, మీకు బాగా వచ్చింది అని చెప్పేసి అడిగారు కదా. ఇక్కడ నేను ఆల్రెడీ నోట్ ఒకటి పెట్టాను, మీరు అది గమనించారు లేదో నాకు తెలీదు. అక్కడ ఏంటి అంటే ఫ్రిడ్జ్లోని ఫ్రూట్స్ తీసి డైరెక్ట్గా మనం ఇట్లా బీట్ చేస్తే అవి రాలవు, ఎందుకంటే ఆ కూలింగ్కి వెంటనే కిందకి పడవన్నమాట. అందుకే రూమ్ టెంపరేచర్లో కొద్దిసేపు వదిలేయాలి. ఫస్ట్ థింగ్ అదైతే. సెకండ్ థింగ్ ఏంటంటే ఫ్రూట్స్ తీసుకొచ్చిన తర్వాత మ్యాక్సిమం 1 వీక్ 10 డేస్ పైన ఆ తొక్కలో ఉండే ఫ్రెష్నెస్ ఉంటుంది. అందుకే మనం ఆ ఫ్రెష్నెస్ అది అలా ఉండగానే మనం కొట్టాలి. కొడితే ఈజీగా రాలిపోతాయి. అలా కాకుండా దాన్ని 10 రోజులు వదిలేసిన తర్వాత తొక్క కొంచెం గట్టిగా అయిపోయి ఎండిపోయినట్టు అయిపోయింది అనుకోండి, అప్పుడు మీరు దాన్ని ట్యాప్ చేసినా సరే గింజలు పడవు. అందు గురించి ఏంటంటే ఫ్రూట్ ఫ్రెష్గా ఉన్నప్పుడే తినండి, మీకు ఈజీగా పీలింగ్ అనేది అవుతుంది. నెక్స్ట్ ఏంటంటే ఈరోజు నేను మీ దగ్గరికి ఫస్ట్ మీకు ఈ విధంగా ఎలా కనిపించడానికి మెయిన్ రీజన్ ఏంటి అంటే ఇప్పుడున్న పాండమిక్ సిచ్యువేషన్స్కి పాపం చాలామంది పిల్లలకి ఫీవర్స్ వచ్చేస్తున్నాయి. వాళ్ళకి ఫుడ్ సరిగ్గా ఇవ్వడానికి అది బాగుండట్లేదు. పిల్లలకి బాగా వామిట్స్ అవుతున్నాయి. పెద్దవాళ్ళందరికీ కూడా ఫీవర్స్ బాగా వస్తున్నాయి. వాళ్ళకి అసలు బాడీలో హీట్ ఎలా వస్తుందో తెలియట్లేదు అనమాట. సో ఆ హీట్ కోసం జావలు, తర్వాత అదేంటి సగ్గుబియ్యం జావా, బార్లీ ఇలాంటివి తాగుతున్నా సరే రెడ్యూస్ అవ్వట్లేదు అంటున్నారు. దానికి నేను ఒక బెస్ట్ టిప్ చెప్తానండి. ఫస్ట్ థింగ్. సెకండ్ థింగ్ ఏంటి అంటే పిల్లలకి ఫీవర్ వచ్చినప్పుడు ఏ కైండ్ ఆఫ్ ఫుడ్ పెట్టాలి అనేది ఈరోజు పిల్లలకి కానీ పెద్దవాళ్ళకి కానీ ఇద్దరికి యూజ్ అవుతుంది ఇది. సో ఇప్పుడు నేను అది చూపించబోతున్నాను. అంటే మీకు ఇది తెలిసిందే, బట్ అయినప్పటికీ తెలియని వాళ్ళ కోసం చెప్తున్నాను అనమాట. కొత్తగా మ్యారేజ్ అయిన వాళ్ళు, ఎక్కడో అత్తగారు మామగారు లేక ఇంకా పేరెంట్స్ దగ్గర లేని వాళ్ళు ఉంటారు కదా, అలాంటి వాళ్ళ కోసం ఇప్పుడు నేను ఈ టిప్ షేర్ చేస్తున్నాను. సో ఇంకెందుకు ఆలస్యం, ఒకసారి చూసేద్దాం. ముందుగా ఇక్కడ ఒక చిన్న గ్లాస్ బియ్యం తీసుకుంటున్నాను. అంటే మీరు 1/2 కేజీ బియ్యం తీసుకోవచ్చండి. 1/2 కేజీ బియ్యానికి సగం కొలతలో పెసరపప్పు తీసుకోవాలి. ఇక్కడ నేను 1 గ్లాస్ బియ్యం, 1/2 గ్లాసు పెసరపప్పు తీసుకున్న, 1 స్పూన్ జీలకర్ర, ఇంకా 1/2 స్పూన్ వాము. ఇవి ఇలా తీసుకుని ముందుగా ఒక పెనం పెట్టుకొని బియ్యం వేయించుకోవాలి. బియ్యం వేయించుకున్నప్పుడు కొంచెం సిమ్లోనే పెట్టి వేయించుకోండి. అంటే బియ్యం మాడిపోకూడదు, మాడితే చేదొచ్చేస్తుంది. అందుకే సిమ్లోనే పెట్టుకుని అప్పుడప్పుడు మధ్య మధ్యలో కలుపుతూ ఈ విధంగా వేయించుకోండి. కొంచెం గోధుమ రంగులోకి ఇలా ఎర్రగా వచ్చిన తర్వాత తీసి పక్కకు పెట్టుకోండి చల్లారడానికి. ఇప్పుడు పెసరపప్పు తీసుకుని పెసరపప్పు కూడా ఈ విధంగా వేయించుకోవాలి. అది కూడా సిమ్లో పెట్టుకునే వేయించుకోవాలండి. సిమ్లో పెట్టుకుని ఈ విధంగా వేయించుకున్న తర్వాత చూసారా, అంటే వెంటనే త్వరగా ఆడిపోతాయి అన్నమాట. అందుకే దగ్గర ఉండి వేయించుకోవాలి. ఇలా ప్లేట్లోకి పక్కకు తీసి పెట్టుకోవాలి. ఇక్కడ జీలకర్ర, వాము కూడా రెండు కలిపి వేయించేసుకోవచ్చండి. అయితే ఇది కూడా సిమ్లోనే పెట్టి వేయించుకోవాలి. మాడితే వాము విపరీతమైన చేదు వస్తుంది, అందుకని సిమ్లో పెట్టి వేయించుకోండి. చాలా కమ్మగా ఉంటుంది, మీకు ఆ ఫ్లేవర్ తెలుస్తుంది, మంచి స్మెల్ వస్తుంది కదా. అలా వేయిస్తూ ఉన్నప్పుడు ఇలా వేయించి పక్కన పెట్టుకోండి. ఆ విధంగా 4 కలిపి చల్లారాక మిక్సీ పట్టుకోండి. ఈ విధంగా మిక్సీ తీసుకొని చక్కగా చిన్న నూకలా వచ్చేలాగా ఇలా మిక్సీ పట్టుకోండి.
ఆ పిండి పూర్తిగా చల్లారాక ఒక ఎయిర్టైట్ కంటైనర్లోకి వేసుకొని ఇప్పుడు ఒక చిన్న బౌల్ ఒకటి తీసుకొని దానిలో 250 ml వాటర్లోని 1 టేబుల్ స్పూన్ పౌడర్ని మిక్స్ చేస్తున్నాను. చిన్నపిల్లలకైతే ఇది 1 టేబుల్ స్పూన్ సరిపోతుందండి. అదే పెద్దవాళ్ళకి అనుకోండి 3 టేబుల్ స్పూన్స్ పడతాయి. ఒక 10 ఏళ్ల పిల్లలకైతే 2 టేబుల్ స్పూన్స్ చాలు, ఎక్కువ అవసరం లేదు. ఎందుకంటే మజ్జిగ కానీ చారు కానీ కలిపేసరికి క్వాంటిటీ ఎక్కువే అవుతుంది. అది ఇలా వేసుకున్న తర్వాత ఒక స్పూన్ సాల్ట్ కూడా కలుపుకొని దాన్ని ఈ విధంగా కలుపుతూ ఉండాలి. కంటిన్యూస్ కలుపుతూ ఉండక్కర్లేదు, జస్ట్ కొంచెం కలిపి హై ఫ్లేమ్ పెట్టండి. హై ఫ్లేమ్ పెట్టినప్పుడు ఒకసారి బబ్లింగ్ ఈ విధంగా స్టార్ట్ అవుతుంది. అలా ఉడకటం స్టార్ట్ అయిన తర్వాత సిమ్లో పెట్టేసుకొని కరెక్ట్గా ఒక 8 నుంచి 10 నిమిషాల పాటు వదిలేసేయండి. మొత్తం అంతా ఉడికి ఆ వాటర్ అంతా కూడా ఆవిరి కింద ఎగిరిపోతుంది అనమాట. ఎగిరిపోయి కొంచెం కొద్ది వాటర్ మాత్రమే మిగులుతుంది. ఇంకా చూసారా, ఈ విధంగా అవుతుందన్నమాట. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని సాల్ట్ చెక్ చేసుకోండి ఒకసారి, కావాలంటే సాల్ట్ కూడా కలుపుకోవచ్చు. చూసారు కదండి, చాలా ఈజీగా ఉంది కదా. ప్రిపరేషన్ అయితే చాలా ఈజీ అండి. పిల్లలకి, పెద్దవాళ్ళకి, ఇంకా ఏజ్డ్ వాళ్ళు ఎవరికన్నా సరే ఇది 100% వర్క్ అవుతుంది. వాళ్ళకి ఫీవర్స్ వచ్చినప్పుడు వాళ్ళ పిల్లలు అయితే వామిట్స్ చేసేసుకుంటుంటారు. వాళ్ళకి ఆ టైంలో మనం ఇడ్లీ పెడదామంటే వాళ్ళకేమో ఇడ్లీ సహించదు. సో అలాంటి టైంలో బాగా యూజ్ అయ్యే ఫుడ్ ఇది ఒకటి. ఇన్ కేస్ మీకు పిల్లలకి కొంచెం స్టమక్ పెయిన్ ఉందనుకోండి, ఇందులో పెసరపప్పు వేయకండి. పెసరపప్పు వేయకుండా ఓన్లీ రైస్, జీలకర్ర, తర్వాత వాము, ఈ 3 మాత్రమే వేయండి. ఏంటంటే అలా వేసి డైరెక్ట్ పెట్టచ్చు, అంటే డైరెక్ట్గా ఇవ్వచ్చు. రసం ఉంటుంది కదా, చారు, అది కలిపి ఇవ్వచ్చు. తర్వాత సాంబార్లో పైన తేట ఉంటుంది కదా, పప్పుచారులో తేట, అది తీసి వేయచ్చు. లేదు అని అంటే మజ్జిగతో ఇవ్వచ్చు. ఏం కాదు, మంచిగానే ఉంటారు. పిల్లలకి ఆల్రెడీ ఫ్లమ్ వల్ల వామిట్స్ అవుతున్నాయి, దానివల్ల ఫీవర్ వచ్చింది అనుకోండి, అప్పుడు పెసరపప్పుతో ఇవ్వండి. ఎందుకంటే పెసరపప్పు చాలా చలవ. దానివల్ల ఏంటంటే కోల్డ్, కాఫీ లాంటివి తగ్గుతాయి. ఫస్ట్ డైజెషన్ వాళ్ళకి బాగుంటే నీరసం ఉండదు. కంపల్సరీ మీరు ఇది ఒక 2 days ఇట్లా పెట్టారనుకోండి, థర్డ్ డే ఏంటి, ఫస్ట్ డే ఏంటి, ఎప్పుడన్నా నార్మల్గా ఫుడ్ పెట్టచ్చు. కానీ ఇది ఇలా పెట్టిన తర్వాత వాళ్ళకి వామిట్స్ అనేవి రావటం జరగవు. సో అందు గురించి ఏం చేస్తారంటే కంపల్సరీ ఇది ఈ విధంగా ఇవ్వండి. మజ్జిగతో కలిపి ఇవ్వండి. లేదు కోల్డ్ హెవీగా ఉంది, కాఫ్ హెవీగా ఉంది అంటే డైరెక్ట్ ఇలా పెసరపప్పుతో చేసి జావలాగా తయారు చేసేసి ఇచ్చేసేయండి. కొంచెం వాటర్ ఎక్కువ వేసి జావలాగా, అంటే గంజి అంటారు కదా, ఆ టైప్లో ఇది వాటర్ కొద్దిగా ఎక్కువ మిక్స్ చేసి బాయిల్ అయిన తర్వాత డైరెక్ట్ ఇచ్చేయండి. తాగడానికి వీలుగా, తినలేరు, తాగడానికి వీలుగానే ఉంటుంది, కానీ మొత్తం చక్కగా కడుపు నిండుతుంది. అలాగే వాళ్ళకి డైజెషన్ కూడా చాలా బాగుంటుంది. అసలు మీరు ఒకసారి ట్రై చేసి చూడండి. అంటే ఇది ఎప్పుడో ఓల్డ్ పద్ధతి. ఇప్పుడు ఏంటంటే చాలామందికి ఇది గుర్తులేదు. ఓన్లీ ఇడ్లీ, తర్వాత నార్మల్ మజ్జిగ అన్నం, లేదంటే చారన్నం ఇలాంటివి పెట్టేస్తారు. బట్ ఇది 100% వర్క్ అవుతుందండి. ఫీవర్స్ ఎప్పుడు వచ్చినప్పటికీ ఇది ఈ విధంగా ఇస్తే, ఫీవర్స్ వచ్చినప్పుడు, డైజెషన్ బాగాలేనప్పుడు, వామిట్స్ అవుతున్నాయి పిల్లలకి అన్నప్పుడు ఇది కంపల్సరీ ఈ విధంగా ఇవ్వండి, మంచిగానే ఉంటుంది. సో ఇదండి. తర్వాత ఇంకొకటి ఏంటి అంటే, నేను సెకండ్ థింగ్ మీకు చెప్పాను కదా, ఈ మధ్యకాలంలో బాగా ఫీవర్స్ వస్తున్నాయి. ఫీవర్స్ ఏంటంటే అది దేనివల్ల, మనకి కోవిడ్ వల్ల వచ్చిన ఫీవర్స్ అలా అనుకుంటున్నారు కదా. దానివల్ల అంటే ఒంట్లో వేడి చేసేస్తుంది, అంటే కోవిడ్ వచ్చేస్తుంది అనే భయంతో బాగా వాటర్ తీసుకుంటున్నారు. హాట్ వాటర్ రెగ్యులర్గా తీసుకుంటున్నారు కదా, అలా రెగ్యులర్గా తీసుకోవటం. తర్వాత అది అంటే కోవిడ్ రాకుండా ఉండడానికి అని చెప్పి హాట్ వాటర్ రెగ్యులర్గా తీసుకుంటున్నారు. కానీ ఈ మధ్యకాలంలో చాలామందికి, అంటే నేను చాలామంది దగ్గర విన్నాను, నాకు తెలిసింది. పైగా మా ఫ్రెండ్స్ చాలామంది కూడా నాకు ఇలా మెసేజ్ చేశారు, తర్వాత కామెంట్స్లో కూడా మన పెట్టారు. ఏంటంటే బాగా హీట్ వస్తుంది, దానికి ఏమైనా రెమెడీ ఉందా అని చెప్పేసి అడిగారు. యాక్చువల్లీ బాగా హీట్ వస్తుంది అని అన్నప్పుడు వన్స్ ఒకసారి ఈ విధంగా ఆలోచించి చూడండి. ఏంటంటే హాట్ వాటర్ ఎక్కువగా తీసుకోవడం వల్ల వేడి చేస్తుందని మీరు ఎప్పుడన్నా విన్నారా? ఇన్ కేస్ మీరు అలా వినుంటే పర్వాలా, లేదు అంటే మీరు ఇంత కాలంలో ఎప్పుడన్నా స్లిమ్ బెల్ట్స్ అని చెప్పేసి ఉంటాయి కదా, అవి చూసారా? ఈ స్లిమ్ బెల్ట్స్ అనేవి వచ్చినప్పుడు ఏమైందంటే, స్లిమ్ బెల్ట్స్ పెట్టుకోవడం వల్ల మొత్తం బాడీకి హీట్ వచ్చేసేది. హీట్ వచ్చేసి ఫైల్స్ కంప్లైంట్స్, తర్వాత ఏంటంటే బాడీ అంతా ఓవర్ హీట్ అయిపోవడం, ఏమవుతుందో తెలిసేది కాదు, అట్లా ఉండేదన్నమాట. ఇప్పుడు ఆ స్లిమ్ బెల్ట్స్ లేవు, కొంతమంది యూజ్ చేస్తున్నారు. అఫ్కోర్స్ అప్పటికి అది సెకండరీ అనుకోండి. కానీ ఇక్కడ థింగ్ ఏంటంటే, హాట్ వాటర్ రెగ్యులర్గా తీసుకోవడం వల్ల కూడా బాడీలో హీట్ అనేది చేయడం జరుగుతుంది.
అయితే చాలామందికి ఏంటంటే మేము బార్లీ తాగుతున్నాం కదా, సగ్గుజావ తాగుతున్నాము, అయినప్పటికీ ఎందుకు తగ్గట్లేదు అని ఇంట్లో అనవసరంగా లేనిపోయిన డిస్కషన్స్, నన్ను కేర్ఫుల్గా చూసుకోవట్లేదు, ఈ విధమైన కామెంట్స్ రావటం ఇలాంటివి జరుగుతున్నాయి కదా. అలాంటివన్నీ ఇరాడికేట్ చేయడానికి ఒకే ఒకటండి, ఏంటంటే ఈ మస్క్ మెలాన్ తర్బూజా అంటారు కదా, దేశవాళీ తర్బూజా కానీ నార్మల్ తర్బూజా కానీ తీసుకొని హాఫ్ అయితే కంపల్సరీ డైలీ ఒక హాఫ్ తినేసేయండి. మీరు మజ్జిగ తాగినా, బార్లీ తాగినా, జావ తాగినా ఏది కూడా దీనికి సరిసాటి కాదు. ఎందుకు అంటే దీనిలో విపరీతమైన ఫైబర్ కాంటెంట్ ఉంటుంది, తర్వాత విటమిన్ ఏ, విటమిన్ సి పుష్కలంగా లభిస్తాయి, బాడీని కూల్ బాగా చేస్తాయి. ఇందులో 0 కార్బోహైడ్రేట్స్ ఉంటాయి. ఫస్ట్ థింగ్ ఫ్యాట్ కూడా 0 ఉంటుంది. దానివల్ల ఏంటంటే ఒకటి మనకి డైట్ ఫుడ్ కింద ఉంటుంది, న్యాచురల్ డైట్ ఫుడ్. నెక్స్ట్ ఏంటంటే విపరీతమైన బాడీకి కావాల్సినంత హెవీ కూలింగ్ అది ఇస్తుంది. ఈవెన్ ఫైల్స్ కంప్లైంట్ ఉన్న వాళ్ళకి కూడా ఇది బాగా పనిచేస్తుంది అనమాట. అందు గురించి కంపల్సరీ ఒక హాఫ్ కాయ మొత్తం తినడానికి ట్రై చేయండి. లేదు హాఫ్ కాయ మాకు తినలేము అని అనుకుంటే కనీసం ఈ సైజ్ బౌల్తో ఒక బౌల్ నిండా ఒక పీసెస్ కట్ చేసుకుని తినండి. జ్యూస్ తాగడం కన్నా తినడంలోనే ఎక్కువగా ఎఫెక్ట్ ఉంటుంది. ఎందుకు అని అంటే అది మనం తినేటప్పుడు ఆ ఫైబర్ కాంటెంట్ అంతా పర్ఫెక్ట్గా వెళ్తుంది. జ్యూస్ చేసుకునేటప్పుడు షుగర్ వేసుకోవాలి. సో జ్యూస్కి ఎక్కువ ప్రిఫరెన్స్ ఇవ్వకండి, ఫస్ట్ అయితే ముక్కలకే ప్రిఫరెన్స్ ఇవ్వండి. అలా తినేసిన తర్వాత అంటే పంచదార వేసుకుని తింటారు చాలామంది, లేదు అంటే డైరెక్ట్గానే అది కొంచెం స్వీట్ ఉంటుంది, లేదు ఇంకా స్వీట్ కావాలి అనుకునే వాళ్ళు పంచదార జల్లుకుని తింటారు. సో ఒకసారి మీరు తర్బూజా అట్లా తిని చూడండి. ఎవరికైతే ఈ ఓవర్ హీట్ అవుతుంది అని ఉన్న వాళ్ళకి కంపల్సరీ ఆ హీట్నెస్ అనేది తగ్గుతుంది ఫస్ట్ థింగ్. తర్వాత ఏంటంటే హాట్ వాటర్ తాగండి. కోవిడ్ రాకుండా ఉండడానికి హాట్ వాటర్ అనేది తాగాలి. ఎలా మార్నింగ్ లేవగానే నిమ్మకాయ కలుపుకొని ఒకసారి తాగండి, నైట్ ఒకసారి తాగండి నిద్రపోయే ముందు. అంతే, డే అంతా నార్మల్ వాటర్ తాగండి. ఈ తర్బూజా కూడా ఇట్లా హాఫ్ అయితే కంపల్సరీ హాఫ్ కాయ లెక్క తినేసేయండి. నేను 100% చెప్పగలను, ఫైల్స్ కంప్లైంట్తో సహా అందరికీ అది ఇరాడికేట్ అవుతుంది అన్నమాట. ఆ వేడ్ అనేది అలా డిప్రెస్ అవుతూ వస్తుంది. నేను యాక్చువల్లీ చాలామందికి ఇది చెప్పిన తర్వాత వాళ్ళు పాటించిన తర్వాత అది బాగుందక్క నాకు మెసేజ్ చూసిన తర్వాత కూడా నేను చాలా హ్యాపీ ఫీల్ అయ్యాను. ఎందుకంటే అది వర్క్ అవుతుంది. నేను మెడిసిన్స్ వాడాలి, కాకపోతే ఫస్ట్ హోమ్ రెమెడీస్ ఎందుకు చూడకూడదు? న్యాచురల్ రెమెడీ కదా, మనకి దేవుడు నిజంగా చాలా గొప్పవాడండి. ఎందుకంటే ప్రాబ్లం పెట్టాడు, అక్కడే మనకి రెమెడీ కూడా ఇచ్చేసాడు. సో ఒకసారి మీరు ఇది ట్రై చేయండి. మీకు చాలా ఎక్కువ మాట్లాడేసుకున్నాం కదా ఈరోజు. ఏంటంటే సో తర్బూజానే మర్చిపోకండి. తర్వాత పిల్లలకి ఫీవర్ వస్తున్నప్పుడు ఈ జావ తయారు చేసి ఇవ్వటం. దీన్ని జావా అని కొంతమంది అంటారు, కొంతమంది ఏంటంటే వేపుడు జావా అంటారు. సో ఇలా బియ్యాన్ని వేపి ఇది ఇవ్వడం కూడా 100% వర్క్ అవుతుంది. ఏంటంటే ఈ సీజన్స్ వల్ల చాలామంది సఫర్ అవుతున్నారండి. పాపం పిల్లలు చాలా ఇబ్బంది పడుతున్నారు. వాళ్ళు వామిట్స్ అయిపోతాయి, వాళ్ళకి తెలియదు, బలం ఉండదు, ఓపిక ఉండదు, మనం ఏం చెప్పలేము, వాళ్ళు ఏం చెప్పలేరు, వాళ్ళ మీద అరవలేము, కొట్టలేము, తిట్టలేము. సో అందు గురించి ఇదైతే కంపల్సరీ పాటించండి. ఎక్కువ మాట్లాడుకున్నాం కనుక సో ఈ విధంగా ఈరోజు నేను సెలవు తీసుకుంటాను. మీకు నా వీడియో నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. ఫస్ట్ అయితే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. నమస్తే, ఉంటాను.